各位觀眾朋友，大家好！又到了停動停動个時間了哦！你等今日運動了無？請遽遽䟘起來，同先生來停動停動哦！今晡日先生愛教大家个係樂活有氧，你等準備好了無？請遽遽䟘起來，來運動了哦！好，來開始，同先生來共下來躪步，來做一個暖身哦。毋曾䟘起來个，遽遽䟘來，同先生共下動動啊哦。來打開來，較好來。開開合合，你个身體熱䟘來哦。跳啊，分𠊎上。哈？肩頭分𠊎。前面，換前面。你腳掌跈䟘來。躪步分𠊎。打開來，合䟘來。加上你个手。打開來。可以吼，學會吼。好，開始哦。跈上哦，四個，打開來。加油哦！躪步分𠊎。開始身體熱䟘來啊吼！開開合合來。再來，過七跳，熱䟘來。前面，後背，再一次前面，後背行。好，加上擊掌。手在你个胯下，來擊掌。跈毋上毋怕，慢慢來做。好，這個開始哦。下正步，緩和一下哦。再來動作，同个腳膝頭擎高哦。可以哈，準備好了哈。同先生共下做哦，擎高。盡量靠近你的胸口哦。好，換片。再換片，一、二、三、四，好，換片來，一、二、三、四，夾過來。換片來，一、二、三、四。正步。好，最尾个動作，好踢腿哦，你个腳在後背哦，跑步哦。手可以擺後背去，盡量哦，踢過來哦。係流汗个哦。一个一个兩个，一个一个兩个。跈上拍，可以休息一下哦。好，正步，可以嗎？動作好會嗎？好，腳打開來。右片个你个肩頭，下去，再下去，換片。再換片。好，勾腳。哎，做忒有氧運動呢，吼，心肺功能開始變強了，增加同个肌肉伸展。好，換片來。然後你愛從頭開始哦。第一个動作，開合跳，還記得無？準備好了無？再來，加油！最尾哦，輕鬆哦。胯下擊掌。來，繼續跳起哦。抬腳準備哦。一。換片。再來。好，換片來。好，跑步來。一个，一个，兩个。硬噗噗𠊎。繼續敨氣哦。吸氣，敨氣。緩和一下你的呼吸，啊，同你的身體來做一個伸展。好，換片。換片來，盡量放鬆來哦。在前面，放鬆。好，腰背䟘來。慢噗，來，來，呼吸到最尾擺哦。準備開合跳，來。胯下擊掌。抬腳來。小跑步。還硬噗噗𠊎。頭到个動作，你學會無？學會啊吼！接下來，請你同先生來學新个動作哦。好，來，動下來暖身，來，硬噗噗𠊎哦，同身體來暖身暖起來哦。前面行。手分𠊎。你个手掌，同你个手掌合䟘來，靠攏再打開。鬆下來。加上个腳。肩頭。加上个硬噗哦，夾个來。畫大圈。在前面繞。好，愛腳，過膝頭，過重要哦，一定要把它暖起來哦，讓我們舒爽哦，換片。再一次換片。腳䟘來，點。換片，腳䟘來，點。好，交叉。像騎腳車樣仔。來學動作个哦，準備好了吼。躪，點，躪一步，點出去。跈等先生共下做哦。學會了吼，這步伐較簡單哦。試看練習，夾个來，跈上來。加甩手哦。兩隻手。加油哦！學會了吼，躪步分𠊎。愛記得手愛伸出來哦。再一擺哦，踩點哦。準備開始來。加上甩手。兩隻手分𠊎。跈上哦。再來後勾腳，腳䟘來，跍下去，腳䟘來。加上你个勾手。夾過來。腳交叉，手交叉。後勾。交叉。再一擺啊，勾手勾腳。交叉。好，過來，躪步。再來哦，來，第三個動作个哦。躪，一樣哦。踩點步。啊，更加加上你个手，手提啊。準備哦，像拳擊樣仔，勾手哦。勾手。勾手。同你个手收䟘來。好，四个勾手，一、二、三、四，正拳，四个。跈等先生共下做，跈毋著毋怕，慢慢仔跈哦。勾拳，正拳。學會無？好，來移動个哦。一、二、三、四。一、二、三、四。跳四个，打四个，跳四个。一、二、三、四，跳四个。好，好，好，好。好，過來中間，躪步。好，動作好會無？吸氣，敨氣，緩和一下你个心臟。這下呢，從頭開始哦。還記得第一個動作無？躪步甩手。你身體仰䟘來吼，開始第二個哦，準備開始。跟你先生共下做。兩隻手。好，勾腳。勾手。交叉手。再來，勾。踩點，來，踩點，正拳，勾拳，正拳，勾拳。你个動作有力哦。好，準備愛移動空間了哦。來，一、二、三，䟘起來，哈，哈，哈。四个分𠊎，一、三、四。過來，吸氣，敨氣。好，來，低下腿。你肩頭盡量哦。好，換片。你肩頭盡量靠近你个地板。好，慢慢地䟘起來。勾腳。記得背囊愛打直來哦。來，吸氣。今日動作，你學會無？學會吼，停動停動，恁樣下次再來尞。